งหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM ความถี่ 97 เมกะเฮิรตซ์ จากนี้ไปเชิญติดตามรับฟังรายการ สื่อศิลป์ถิ่นล้านนาค่ะ คนเมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติการ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า เป๋นขี้เหล้ามักใหม่ มันม่วนใจ๋ตี้ได้ครื้นเครง เฮามันคนกั๋นเอง เกรงใจ๋ไปเยียะอะหยัง ซดเหล้าลงต๊อง ฮ้องเพลงกล่อมหื้อคุณฟัง เสียงฮ้องยิ่งดัง สวัสดีเจ้า สื่อศิลป์ถิ่นล้านนามาแล้วเจ้า แอ๋วชุติการ เหล่าชัย รายงานตั๋ว ต๋อนบ่าย 2 จะอี้ จ๋นเถิงบ่าย 3 โมงเจ้า คนเมืองแม่นก่อ ถ้าเป๋นคนเมืองต้องอู้เมืองแกว่น ถ้าบ่เป๋นคนเมืองแล้วอู้เมืองแกว่น อันนั้นเก่งนะ เพราะฉะนั้นเฮาเป๋นคนเมือง ต้องอู้เมืองใส่กั๋นนะ บางคนว่าบ่ต้องอู้เมืองก็ได้ ผ่อแก่นต๋าก็ตึงฮู้ละว่าเป๋นคนเมือง อู้กั๋นฮู้เรื่องอี้นะ อ่ะ ว่ากั๋นไปเจ้า บ่าย 2 โมงจะอี้กับก๋านใจ๊ภาษาไทยถิ่นในช่วงของสื่อศิลป์ถิ่นล้านนาเนาะ ผ่านสื่อ ผ่านเสียงเพลง โดยนักดนตรีศิลปินคนเมืองบ้านเฮาเนาะ ศิลปินล้านนา เพลงก็เป๋นบทเพลงกำเมืองล้วนๆ ในรายการนะ แต่บางครั้งศิลปินคนเมืองเนี่ยเปิ้นก็ฮ้องเป๋นลูกทุ่งคนเมืองก็มีเนาะ มีหลายสไตล์นะ คนเมืองนี่นะ เปิ้นตึงบอกว่ามีเสน่ห์นะ เสน่ห์เมืองล้านนานี่มีหลายสิ่งหลายอย่าง บ่ว่าจะเป๋นกำอู้กำจ๋า ภาษา อักขระล้านนา หรือว่าของกิ๋นลำ อะหยังแหม วัฒนธรรมจารีตประเพณีท้องถิ่นเฮาเนาะ ก็ต้องอนุรักษ์ฮักษาฮีตฮอยบ่าเก่าเอาไว้เนาะ คุณผู้ฟังเจ้า ของกิ๋นลำอยู่ตี้คนมักเนาะ ใผมักซ่าก็กิ๋นซ่า ใผมักลาบก็กิ๋นลาบ ใผมักลู่ก็กิ๋นลู่ไป ใผมักผักมักน้ำพริกก็กิ๋นถั่วตี้ตั๋วเก่ามักเนาะ ถ้ามักเหมือนกั๋นหมดก็ลู่กั๋นนะกะ เต็มกาดนะเนาะ แม่ก๊าหัวหมุนแน่เลย ถ้ามักอย่างเดียวกั๋นเอ๊ะนะ คุณผู้ฟังมักซาจีน แอ๋วมักอะหยัง น้ำพริกหนุ่มอี้เนาะ ผักนึ่งอี้นะ ตะกี้ก็กิ๋นฟักทองนึ่งมาเรียบร้อยละ แต่ว่าบ่ได้นึ่งคนเดียวนะ อาศัยป้อก๊าแม่ขายนะ ตี้เปิ้นทำเรียบร้อย เป๋นแพ็ค เป๋นแพ็ค 20 บาท 10 บาท 20 บาท 30 40 แล้วแต่ว่าเฮาจะซื้อหมอกใดนะ มันลำนะคุณผู้ฟังนะ ว่าฟักแก้วนึ่งนี่ มักแต๊ๆ เลย ใจ๋ใค่ปลูกบ่าฟักเป๋นสวนเป๋นสวนปู้นนะ เอาตี้มันแน่นๆ นะ ใผตี้ได้ปลูกบ่าฟักแก้วนี่นะ ขอเลือกพันธุ์ตี้แบบแน่นๆ หื้อกำเน่อ แล้วถ้าใผปลูกสวนไหน เอิ้นมาบอกแอ๋วกำ จะไปหยัง จะไปบุกเถิงสวนนี่นะ จะไปซื้อ จะไปจ้วยซื้อ เพราะเป๋นคนตี้มักบ่าฟักแก้วนึ่งนี่นะ กิ๋นบ่าดายก็ลำ หรือว่าจะเอามาบวชฟักใส่อะหยังก็บ่าป๊าวอ่อนก็ลำนะ บวชชีบ่าฟักอี้นะ โอ้ ของกิ๋นคนเมืองมีสะปะ แล้วแต่เฮาจะประยุกต์พลิกแพลง เปิ้นฮ้องว่าหยัง เชฟนะ เสน่ห์ปายจวัก ครัวเมืองนี่ โต โต ลำทุกเมนูนะ แม่นก่อ คุณมะลิแก้ว สวัสดีเจ้า คุณมนต์ชนก อนันตวรา โตยนะ ตี้เข้ามาติดต๋ามในช่วงของสื่อศิลป์ถิ่นล้านนา สละดิน ส่งฮูปหัวใจ๋มา น้องเต้ เตรียมเพลงไว้หื้อป้าแอ๋ว บอกว่าเป๋นก๋ำลังใจ๋หื้อป้าแอ๋วครับ อี้นะ ตะกี้ โห โต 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 ฟังดีเจน้องเต้เปิ้นอู้จ๋นจบรายก๋านเลยนะ วันพฤหัสบดี ในช่วงบ่ายโมง พอหัวหน้าฝ่ายรายก๋าน ดีเจแก้มยุ้ยบอกว่า ไอ้เต้ นี่นะ บ่ายโมงนี่เป๋นโครงก๋านหยังก่อปี้แอ๋ว ยุทธศาสตร์กรมประชาสัมพันธ์เนาะ ถ้าใผผลิตรายก๋านยุทธศาสตร์เนี่ยก็เอามาออกในช่วงเวลาบ่ายโมงเถิงบ่าย 2 โมง วันพฤหัสบดีได้เอี้ยนะ กับพอบอกน้องเต้ปุ๊บ น้องเต้ก็ขึ้นแต้นเลย โดยตี้บ่ต้องบอกว่า ผมบ่มีข้อแม้ ไม่มีข้อแม้ และเหตุผลใดๆ เลยนะ เอ๊ะ มีเพลงด้วยเนาะ ไม่มีข้อแม้ตั้งแต่เริ่มต้นเนี่ย อันเนี้ยต้องบอกส่งเพลงนี้หื้อกับน้องเต้เลยนะ หื้อปุ๊บ ฮับปั๊บ ขึ้นแต้นเลย พร้อมออนแอร์ออกอากาศ อันเนี้ย กรมประชาสัมพันธ์ต้องก๋านบุคลากรจะอี้เลยนะ พร้อมรบเนาะ น้องเต้ อนาคตก้าวไกลนะ ก็ขอหื้อน้องไปในสิ่งตี้ตั้งจิตตั้งใจ๋ตี้เป๋นหุมนะ คนเมืองเปิ้นตี้เป๋นหุม ตี้เปิ้นฮัก เปิ้นซอบอะ เปิ้นซอบจัดรายก๋าน เฮาก็ต้องหื้อเปิ้นจัดรายก๋าน เปิ้นซอบผลิตอินโฟกราฟิกอย่างดีเจนาย เฮาก็ต้องหื้อเปิ้นไปอย่างอั้น แล้วเปิ้นก็จะมีความสุขกับก๋านทำงานในก๋านครีเอท ในก๋านสร้างสรรค์เนาะ ผลงานหื้อกับคุณผู้ฟังแฟนรายก๋านนะเจ้า บ่ว่าจะแพลตฟอร์มตางเฟซบุ๊กของ สวท ลำปาง อินโฟงามๆ ติ๊กต็อก เมาะๆ อี้นะ อันเนี้ยคือคนเฮามันจะถนัดไปคนละอย่างเนาะ เปิ้นถึงบอกว่า อะหยังก่อ จ้างซ่อมรถ อันนี้เปิ้นก็ถนัดตางซ่อมรถเนาะ ดีเจก็ถนัดอู้อีกอะ ฮ่อมใผฮ่อมมันเนาะ คุณผู้ฟังเจ้า อ่ะ อยู่กับคุณผู้ฟังในช่วงของคุณสกุลรัตน์ เขื่อนปัญญา สวัสดีเจ้าเนาะ ในช่วงของสื่อศิลป์ถิ่นล้านนา วันนี้อากาศเย็นตั้งแต่เจ๊า พอยามบ่ายจะอี้เนาะ ยามบ่ายจะอี้ก็ยังเย็นนะ ปกติแล้วนี่เสื้อกันหนาวนี่บ่ได้ใส่ คุณผู้ฟังเจ้า เสื้ออุ่น เสื้อกันหนาว เสื้อแจ็คเก็ตอี้นะ ส่วนใหญ่แล้วจะใส่แต่เสื้อยืดโปโล ใส่ชุดทำงานไปเลยเจ้า แต่วันนี้อากาศเย็น ถึงแม้ว่าในช่วงบ่ายจะอี้ก็ยังเย็นอยู่ เพราะฉะนั้นดูแลฮักษาสุขภาพกั๋นตวยเน่อ ในช่วงตี้มีอากาศหนาวเย็นเจ้า แต่เจ๊าบิ๊กเดย์ไปเรียบร้อยแล้ว โค้งสุดท้ายนะ กับก๋านประชาสัมพันธ์เจิญจวนเลือกตั้ง อบต. ในวันอาทิตย์ตี้ 11 มกราคมนี้เนาะ ตี้ตาง กกต. ลำปางเปิ้นได้จัดกิจกรรมบิ๊กเดย์ รณรงค์จาวลำปางออกไปใจ๊สิทธิ์เลือกตั้งสมาชิกสภาองค์การบริหารส่วนตำบล และนายกองค์การบริหารส่วนตำบลนะเจ้า ตี้บ้านไร่ศิลาทอง ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเจ้า ซึ่งก๋านเลือกตั้งเนาะ ก็จะมีในวันอาทิตย์ตี้ 11 มกราคมนี้ ตั้งแต่ 8 โมงเจ๊าเถิง 5 โมงแลง ณ หน่วยเลือกตั้งตี้ต้านมีจื้ออยู่ เตรียมบัตรประชาชนหื้อพร้อม ตรวจสอบสิทธิ์ก่อนเข้าคูหาเน่อ ฮับบัตรสองใบ ใบตี้หนึ่งเลือกนายก อบต. ใบตี้สองเลือก สอบต. เนาะ สำหรับผู้ตี้บ่สะดวกไปใจ๊สิทธิ์เลือกตั้งอี้เนาะ ต้านก็จะต้องแจ้งเหตุตี้บ่ได้ไปใจ๊สิทธิ์ตวยนะ เพื่อบ่หื้อเสียสิทธิ์ตางก๋านเมืองเน่อเจ้าเนาะ ก๋านเลือกตั้งนี่เป๋นหน้าตี้ของคนไทยทุกคนเลยตี้มีสิทธิ์มีเสียงในก๋านใจ๊สิทธิ์ใจ๊เสียงของต้านเนาะ บ่ว่าจะเป๋นก๋านเลือกตั้ง อบต. กา ก๋านเลือกตั้ง อบจ. กา ก๋านเลือกตั้ง สส. ตี้จะมีขึ้นในวันตี้ 8 กุมภาพันธ์ 2569 กา นะ ทุกเสียงของต้านคือพลัง อย่านอนหลับทับสิทธิ์ อย่าซื้อสิทธิ์ขายเสียงนะ เพื่อหื้อก๋านเลือกตั้งเป๋นไปด้วยความสุจริตโปร่งใส และก็เที่ยงธรรมเนาะ อันเนี้ยอยู่ตี้เสียงของทุกคนนะ ตี้มีสิทธิ์มีเสียง ขอหื้อออกไปใจ๊สิทธิ์ใจ๊เสียงตวยเน่อ ใผรวยพ่อง แล้วก็ใผตี้ยังบ่ได้รวยพ่อง มีพ่องก่อ คนมันรวยเนาะ เยียะหยังก็ตึงเปิงหมดนะ แม่นก่อ เหมือนกับคนตี้โชคดีนะ หยิบจับใบไหนก็เป๋นดีถูกหวยหมด แม่นก่อ เออ นั่นก็คือว่าคน คือโจคของแต่ละคนบ่เหมือนกั๋น บางคนบ่จะได้กึ๊ดเถิงเลขเด็ดเลขอะหยังอะ บ่กึ๊ดสักอย่างอะ เอาเลขตี้ก้อนหินสะเด็นติดรถ ปจส. กา เอี้ยนะ เออ รถหลวงหมายเลขทะเบียนอะหยังก็บ่หันออก แม่นก่อ เออ ฝันว่าอะหยังก็ตุ๊ลุงหื้ออันนั้นอันนี้ หรือว่าฝันหันหมายเลขต้นวันเป๋นตั๋วเลขมาอะ มีใผถูกต๋ามหั้นมีพ่องก่อ หรือว่าบ่ถูกมีพ่องก่อ อันนี้เปิ้นบอกแล้วแต่โจคของแต่ละคนเนาะ แต่ถ้าโจคมาแล้ว อันนั้นก็ดีใจ๋ตวย แต่ถ้าใผโจคยังมาบ่เถิง ก็เดี๋ยวก็ตึงได้เนาะ เป๋นก๋ำลังใจ๋หื้อเจ้า ใผตี้ต้องเปิ้งปาในส่วนของลาภลอยนะ เรื่องของโจคของลาภเนาะ ยังบ่เถิงต๋าเฮาเตี้ย เฮาก็ใจ๋เย็นๆ กั๋นแล้วกั๋นนะเจ้า คุณผู้ฟังแฟนรายการอยู่ตี้ไหนตังใดกั๋นพ่องนะเจ้า อยู่ตี้ไหนก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลก ถ้ามีสัญญาณอินเทอร์เน็ตก็ฟังผ่านเว็บไซต์ สวท.ลำปาง หรือฟังผ่านเพจเฟซบุ๊กของเฮา เพจกรมประชาสัมพันธ์นี่ละเนาะ สวท.ลำปาง กรมประชาสัมพันธ์ กดไลก์กดติดต๋ามเข้าไปได้เลยเน่อ คุณผู้ฟังเจ้า สารดิน คุณมะลิแก้ว คุณมนชนก อนันตวระ เน่อ ตี้เข้ามากดติดต๋าม กดถูกใจ๋ในชั่วโมงนี้นะ ขอหื้อมีความสุขกู้คนเจ้า เปิ้นว่าคนขี้เมานี่บ่ใจ้เมาแต๊น่ะ เอ๊ะ เฮาใค่ถามใจ๋คนตี้เวลาเปิ้นกิ๋นเหล้าแล้วเปิ้นเมานี่เนาะ เออ ขี้เหล้านี่มีกี่อย่างฮะ เออ มาฟังเพลงนี้กั๋นแล้วกั๋น ถ้าใผใค่ฮู้ว่าขี้เหล้ามักใหม่ นอกจากจะมักใหม่แล้ว ขี้เหล้ามีกี่อย่างอี้นะ ไปฟังกั๋นเจ้า 10 นิ้วจะไหว้สากราบนบ เคารพก็ปี้น้องตังหลาย บ่ว่าปี้น้องตึงญิงตึงจาย ขอหื้อสุขสบายตึงคนไปคนอยู่ ตั๋วข้าเจ้าจะเล่าหื้อฟัง เรื่องขี้เหล้าแถมกำ น้องบ่ใจ้ขี้อู้ ต๋ามตี้เกยหัน ต๋ามตี้เกยฮู้ น้องจะเล่ามาสู่หื้อปี้น้องคนฟัง ขี้เหล้านั้นมีหลายชนิด บางครั้งเหมือนยาพิษ บางครั้งเหมือนน้ำตาล บางคนกิ๋นแล้วก็ใจ๋จื้นใจ๋บาน บางพ่องรึงรัง บางพ่องกิ๋นแล้วจ๋ม บางพ่องกิ๋นผิดลูกผิดเมีย ป้อจาย ต๋าเบี้ยเหมือนเรือลักล่ม ปากออกมาขี้ห่าเหมือนจิ๊นส้ม ต๋าใสโมโง่อย่างอี้ก็มี บางคนกิ๋นเหล้ายังบ่ฮู้ ผู้สุภาพมาเรียบร้อยอะดีหลี กิ๋นเหล้าแล้วใจ๋มากปากดี เวียกก๋านใดมีจ้วยเปิ้นเหียกู้อย่าง เมาแล้วอาบน้ำเข้านอนนะ หัวใจ๋เจ้ามอน บ่เกยอ้างว้าง บางคนไปเป๋นอันนี้ก็ลูกจ้าง กิ๋นดีเหียอย่าง ภายในก็เอ็นดู คนบ่ปากลองได้กิ๋นเหล้า ไอ้เฒ่าสูเจ้าจะอดสู พอเมาแล้วเป๋นมึงมึงกูกู ข้าเจ้าเกยฮู้เกยหันแล้วหลายแห่ง คนบ่ปากเปิ้นว่าเน็ตเต๋มที่ บ่เจื้อดูที บ่ใจ้อู้แกล้ง เหล้าฮดต่อต่อต้วงหลายแห่ง ไอ้คำไอ้แดงอู้ตวยปอบ่ตัน บางคนเปื้อนฮักกั๋นแต๊ๆ กิ๋นเมาแล้วยังจะตี๋หัวกั๋น เหล้า เหล้า เหล้ามันก็จะสำคัญ มิตรภาพสัมพันธ์ก็เอาเหล้าเป๋นใหญ่ เหล้าขาว เหล้านอก เหล้าโฮง เหล้าแม่โขง กิ๋นได้เมาได้ กิ๋นกั๋นไปนี่ก็ใจ้ใจ้ จะไปว่าคิงใหญ่ มึงใหญ่มันบ่ดี สุราก็แปลว่าเหล้า กิ๋นแล้วเมามันสมศักดิ์ศรี เกิดมาแล้วขออย่าหื้อเสียที กิ๋นแล้วอย่ามีเรื่องหื้อเปิ้นได้ด่า กิ๋นเหล้าเปื้อความสบายใจ๋ กิ๋นเหล้าไปหื้อมันมีคุณค่า กิ๋นเหล้าดีใผก็ตึงบ่ด่า ใผก็ตึงบ่ว่า เพราะมันเป๋นเงิน ถ้ากิ๋นเหล้าแล้วก็บ่ไปเดียดไปนันหื้อใผ บ่ไปสร้างความเดือดร้อนหื้อใผเนี่ย ก็ตึงบ่มีใผว่านะเจ้า อันเนี้ย เปิ้นลุงบอกว่าขี้เหล้านี่มีหลายอย่าง ขี้เหล้า กิ๋นเหล้าแล้วบ่ได้เรียกว่าได้ก๋านก็มี กิ๋นเหล้าแล้วเนี่ยก๋านพึ่งๆ จ้วยก๋านจ้วยงานหมู่บ้านนี่ก็ต้องเปิ้งขี้เหล้าอี้นะ จะไปว่าหื้อเปิ้นขี้เหล้าบ่ได้นะ ขี้เหล้ามันเนี่ยก๋านก็มีนักมีหลายเน่อ คุณผู้ฟังเจ้า อย่างตี้เพลงนี้มันบอกว่าอะ ขี้เหล้าเนี่ยมีหลายอย่างเนาะ สื่อศิลป์ถิ่นล้านนา คุณผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านเนาะ บ่าย 2 โมงเถิง 3 โมงเจ้า ตี้เฮาอยู่ตวยกั๋นก็ขอหื้อม่วนงันสันเล้านะ ฟังเพลงกำเมืองบ่ปอ ได้ฟังข่าวสารในช่วงของรายก๋านเฮาตวยนะ บางคนบอกว่า โอ้ เป๋นคนเมืองนะ แต่กำบางกำตี้น้องแอ๋วอู้เนี่ยเมี่ยงเก่าขนาดอี้เน่อ บ่เกยได้ยินสักเตื้ออี้ก็มีนะ บางครั้งเนี่ยอู้จ๋นเมี่ยงแบบตึ๊กเลยนะ เป๋นกำบ่าเก่า โอ้ บ่ได้ยินเมินละเพลง กำเมืองกำอู้นี่เองนะ หรือว่าบางพื้นตี้เนี่ย ภาษา ถึงแม้เฮาจะเป๋นคนเมือง แต่ก๋านอู้ของแต่ละถิ่น สำเนียงก็บ่ได้คล้ายกั๋น เนี่ย เวลาเฮาอู้จ๋ากั๋นเนี่ยก็จะฮู้เลย อ๋อ นี่สำเนียงตี้ไหน สำเนียงแม่ทะ สำเนียงห้างฉัตร สำเนียงเสริมซ้ายเสริมขวา เมืองเถิน สังกะเตินกา หรือว่าพวกปงแต้น นาซัก ฉลองราษฎร์ แม่เมาะ ก็ว่ากั๋นไปนะเจ้า เพราะฉะนั้นสำเนียงถึงแม้ว่าเฮาจะเป๋นคนเมืองเนี่ย สำเนียงก็จะแตกต่างกั๋นไป แล้วก๋านอู้กำจ๋าอย่างกำเมืองอู้ม่วน อ่ะ วันนี้เสนอกำว่าไม้ขีด กำว่าไม้ขีดเนี่ย อ่ะ บ้านคุณผู้ฟังเนี่ยฮ้องอะหยัง กำเมืองอู้ม่วน อ่ะ บอกกำนุว่าตี้บ้านคุณผู้ฟังฮ้องไม้ขีดเนี่ยว่าจะใด ฮ้องเหมือนกั๋นก่อ ในแต่ละพื้นถิ่นนะเจ้า กำว่าไม้ขีด กำเมืองอู้ม่วน ในช่วงนี้จวนคุณผู้ฟังอู้กำเมืองกั๋นเนาะ ตั๊กมาได้เน่อ ช่วงกำเมืองอู้ม่วน กำเมืองอู้ม่วน วันนี้ไม้ขีด บ้านคุณผู้ฟังฮ้องว่าจาใด ฮ้องไม้ขีดเนี่ย ตี้จุดติดไฟ บ่ว่าจะจุดเต๋าเนาะ ดังเต๋าถ่าน ดังหลัว ไม้ขีดเนี่ย บ้านคุณผู้ฟังฮ้องว่าจาใด เนี่ย กำเมืองหนึ่งกำ ถือว่าเป๋นกำเมืองอู้ม่วนในวันนี้นะ ไม้ขีด บ้านคุณผู้ฟังฮ้องหยัง แปม ก็ว่าไฟแช็ก ไฟแช็ก แปม ไม้ขีด หรือว่ามีตี้ไหนฮ้องนอกเหนือจากนี้มีพ่องก่อ มีพ่องก่อเจ้า กำเมืองอู้ม่วน ไม้ขีด มีตี้ไหนฮ้องนอกเหนือจากกำว่าแปม แปม ไม้ขีด แล้วหยังแหมก่อ ตะกี้ลืมไปละ ปั๊บ แป๊บโซ่ แป๊บโซ่ อีกว่าจาใดก่อ แก๊บโซ่ เอ๊ะ อะหยังสักอย่างเนี่ยเนาะ มีหลายอย่างนะ แต่ละตี้นี่จะฮ้องบ่เหมือนกั๋นนะ บ้านคุณสกุลรัก เฮือนปัญญา ว่าจาใด คุณมะลิแก้ว สารดิน ฮ้องไม้ขีดว่าจาใด อาเม้งเมืองรถม้าเหรอ ตี้บ้านฮ้องอะหยัง ไม้ขีดจุดเต๋าไฟเฮาเนี่ย ฮ้องอะหยัง แปมโซ่ แก๊บ ก็ว่า แป๊บ แปมโซ่ ไม้ขีด ว่าจาใดเจ้า กำเมืองอู้ม่วนเรื่องของไม้ขีดเนาะ ตี้ไหนอู้นอกเหนือจากไม้ขีด แปมโซ่ ไฟแช็ก กับไฟ ฮ้องอะหยัง บ้านคุณผู้ฟังฮ้องอะหยังนะเจ้า ตั๊กมาเน่อ อู้มาเน่อ ตี้ 054224556 นอกเหนือจากไม้ขีดแล้ว อู้อะหยังกั๋นพ่อง อู้ว่าจาใด เอิ้นมาเน่อ คุณผู้ฟังเจ้า คนเมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ ซื่อสินถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติกาญจน์ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054224556 คนเมืองหรือเปล่า หรือเปล่า ช่วงสุภาษิตกำเมือง มาตี้ช่วงสุภาษิตกำเมืองวันนี้ เสนอกำว่า ตุ๊กข์อย่าไปหนี มีอย่าไปอวด บ่ได้เข้าน้องแอ๋วสักอย่างเลย ตุ๊กข์นี่บ่หนี มีปุ๊บใค่อวดเลยนะ ถูกหวยสองตั๋วยังใค่อวดเปิ้นหมดบ้านอะ มันเป๋นความสุขเนาะ ถ้าถูกรางวัลตี้หนึ่งนี่ใค่จะช็อกคนเดียวเลยละ ถูกสองตั๋วเนี่ย ฮู้กั๋นหมดทั้งสถานีเลยนะ อ่ะ อันนี้เป๋นสุภาษิตกำเมืองเจ้า ตุ๊กข์อย่าไปหนี มีอย่าไปอวดเนาะ หมายความว่าจาใด ถ้าจะอู้แปลต๋ามกำเลยก็คือ ยามทุกข์อย่าหนี ยามมีอย่าอวดนะเจ้า หมายความว่าควรทำใจ๋หื้อเป๋นปกติ วางเฉย บ่หวั่นบ่ไหวกับสิ่งตี้มากระทบจิตใจ๋ของเฮานะเจ้า อันนี้เป๋นสุภาษิตตี้เปรียบเทียบหื้อฟังเนาะ ว่าเฮาเนี่ยต้องมีสติเนาะ ตุ๊กข์อย่าไปหนี มีอย่าไปอวดเนี่ย ทำใจ๋หื้อเป๋นปกติ ถูกรางวัลตี้หนึ่งก็ต้องวางเฉยนะ แล้วบ่หื้อใผฮู้เลยกา มันต้องมีคนฮู้นะเนาะ ตี้อยู่ตี้ตั๋วเฮานี่ละ พอเสนอสุภาษิตกำนี้แล้วนึกเถิงตั๋วเก่านะ แค่ถูกสองตั๋วนี่ ปะโถ โถ โถ เสียงกรี๊ดนี่ปุ้นนะ ดังเป๋น 10 บ้าน 20 บ้านปุ้นนะ ใค่อวดเนาะ เปิ้นมีเป๋น 10 ล้าน พันล้าน หมื่นล้าน เปิ้นยังบ่อวดกั๋นสักคน ดักปิ้งอี้นะ อันนี้ถูกสองตั๋วนะ ฮู้กั๋นหมดสถานีเลย เป๋นจาอั้นนะเจ้า อันนี้ก็คือสุภาษิตล้านนา สุภาษิตกำเมืองตี้นำมาฝากคุณผู้ฟังกั๋นในวันนี้นะเจ้า ตุ๊กข์จะไปหนี มีจะไปอวด หื้อเป๋นข้อคิดเตื๋อนใจ๋เนาะ ว่าเวลาเฮาตุ๊กข์ ตุ๊กข์อยู่คนเดียว ตุ๊กข์อยู่ลำพัง ตุ๊กข์ร้อยแปดปันเก้า ตุ๊กข์บ่ฮู้จะบอกใผเล่าใผใด กั๊ดอยู่ในอก เก็บไว้อยู่ในหัวใจ๋อี้นะ บางอย่างก็บอกใผบ่ได้อี้เนาะ โอ้ ปอจะล้นอกปุ้นนะอี้นะ ตี้คับแค้นอยู่ในใจ๋นะ หมายถึงว่าความตุ๊กข์ร้อยแปดปันเก้าเนี่ยเนาะ มีสล่าแป๋งเพลงไว้ตวยนะ ตุ๊กข์ร้อยแปดปันเก้านี่ แต่ว่ายังซ้อบ่เจอเตื้อ เดี๋ยวถ้าซ้อเจอแล้วก็จะนำมาฝากคุณผู้ฟังกั๋นละกั๋นเนาะ อันนี้เป๋นภาษิตตี้นำมาฝากกั๋นในวันนี้เน่อคุณผู้ฟังเจ้า ตุ๊กข์อย่าไปหนี มีจะไปอวด ถูกสองตั๋วแล้วอวดทั่วทั้งสถานี กะแอ๋วชุติกาญจน์ เหล่าชัยนี่ละคุณผู้ฟังเจ้า เมืองหรือเปล่า ถ้า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติการ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า คนเมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติการ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า ฟัง กำลังติดต๋ามสื่อศิลป์ถิ่นล้านนา คนเมืองอู้ข่าว ในช่วงนี้นะเจ้า คนเมืองอู้ข่าว ครม.เห็นชอบปรับเก๋ณฑ์สินเจื้อ SME นะเจ้า วงเงิน 1.5 หมื่นล้านบาท ขยายเวลาขอกู้ เพิ่มวงเงินสินเจื้อต่อรายสูงสุด 30 ล้านบาทนะเจ้า คณะรัฐมนตรีเห็นชอบการปรับปรุงหลักเกณฑ์โครงการสินเจื้อ SME Green productivity วงเงินรวม 15,000 ล้านบาท โดยเห็นชอบขยายระยะเวลาดำเนินโครงการจากเดิมตี้สิ้นสุดฮับกำขอกู้ในวันตี้ 30 ธันวาคม 2568 เป๋นสิ้นสุดฮับกำขอกู้วันตี้ 30 ธันวาคม 2569 เจ้า เห็นชอบปรับปรุงกลุ่มเป้าหมายตี้ 2 นะเจ้า จากเดิมผู้ประกอบการ SME ตี้ต้องการปรับเปลี่ยนกระบวนการผลิตหรือเครื่องจักรอุปกรณ์ รวมถึงการใจ๊เทคโนโลยีและนวัตกรรมในการบริหารจัดการเพื่อเพิ่มประสิทธิภาพ เพิ่มมูลค่าหื้อกับสินค้าและบริการ หรือลดการใจ๊พลังงาน เป๋นผู้ประกอบการ SME ตี้ต้องการปรับเปลี่ยนกระบวนการผลิตหรือเครื่องจักรอุปกรณ์ ยานพาหนะ และเห็นชอบขยายวงเงินสินเจื้อต่อรายจากเดิมตี้บ่เกิน 10 ล้านบาทเน่อเจ้า เพิ่มสูงสุดต่อราย 30 ล้านบาทเจ้า อันนี้ก็เป๋นก๋านเพิ่มโอกาสหื้อกับผู้ประกอบการ SME ตี้ต้องการปรับเปลี่ยนรูปแบบธุรกิจไปสู่อุตสาหกรรมสีเขียว เข้าถึงแหล่งเงินทุนต้นทุนต่ำ เปลี่ยนผ่านไปสู่อุตสาหกรรมสีเขียว แล้วก็สร้างมูลค่าเพิ่มหื้อกับสินค้าและบริการ เพิ่มขีดความสามารถในการแข่งขัน ท่ามกลางกระแสการเปลี่ยนแปลงของโลก สร้างเงินทุนหมุนเวียนในระบบเศรษฐกิจได้ประมาณ 68,700 ล้านบาท ฮักษาก๋านจ้างงานได้บ่น้อยกว่า 27,680 อัตราเจ้า อันนี้ก็เป๋นประเด็นเนาะ สำคัญตี้ต้องส่งต่อหื้อกับคุณผู้ฟังแฟนรายการ ป้อแม่ปี้น้องประชาชนได้ฮับฮู้เนาะว่า ครม.เปิ้นเห็นชอบปรับเกณฑ์สินเชื่อดังกล่าวเนาะ วงเงินจาก 1.5 หมื่นล้าน ขยายเวลาขอกู้ เพิ่มวงเงินสินเจื้อต่อรายสูงสุดต๋อนนี้เป๋น 30 ล้านบาทต่อรายนะเจ้า สื่อศิลป์ถิ่นล้านนา คนเมืองอู้ข่าว ขยายประเด็น แล้วก็การเลือกตั้งตี้จะมีขึ้นในวันอาทิตย์นี้เนาะ เลือกตั้ง อบต. 11 มกราคม 2569 เวลา 8 โมงถึง 5 โมงแลง เข้าคูหา ฮับบัตรเลือกตั้งสองใบเน่อ บัตรสีชมพู กากบาท ได้หมายเลขเดียวเนาะ บัตรสีเขียวนะ บัตรสีชมพูนี่คือกานายกเนาะ นายก อบต. นะ กากบาทได้หมายเลขเดียว แล้วก็บัตรสีเขียว ส อบต. เนี่ย กากบาทได้หมายเลขเดียวนะ พอเข้าคูหาเนี่ยจะได้บัตรสองใบ สีชมพูกับสีเขียว สีชมพูเลือกนายก อบต. สีเขียวเลือกสมาชิก อบต. นะเจ้า กาได้หมายเลขเดียวนะ สร้างสรรค์ประเทศไทยพร้อมใจ๋ไปเลือกตั้งนะเจ้า 8 โมงเจ๊าถึง 5 โมงแลง วันอาทิตย์ตี้ 11 มกราคม 2569 กับการเลือกตั้ง อบต. เน่อคุณผู้ฟังเจ้า เมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติการ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า คนเมืองแม่นก่อ แม่นก่อ ถ้าเป๋นคนเมืองแล้วคนตี้มีกู้มีกิมแล้ว คนตี้มีครอบครัว คนตี้มีศรีภรรยา คนตี้มีศรีภรรยาก่อยดูแลนี่นะ เป๋นอะหยังตี้ดูดีเนาะ แม่นก่อ มีคนดูแลนะเจ้า คนตี้มีมอเอียมเมีย ภรรยา แม่ศรีเรือนอยู่ตี้บ้าน กำสั่งเมียนี่เป๋นจาใดอะ คุณผู้ฟังเจ้า ศักดิ์สิทธิ์ก่อ เนี่ยอย่างถามจะเอี้ยดีเจ เพราะว่าเพลงนี้ตี้จะเปิดเนี่ยมันบอกว่ากำสั่งเมียมีใผตี้ขัดขืนได้พ่อง ใผเป๋นอารยะขัดขืนกำสั่งมอเอียมเมียได้พ่อง บ่มีแม่นก่อ เพราะอะหยัง บ่ใจ้กั๋วนะ แต่ว่าเกรงใจ๋ อี้แน่ คุณผู้ฟังเจ้า ไม่ดื่มเหล้า ไม่เมาเบียร์ เพราะว่าผมเชื่อเมีย ไม่ดื่มทั้งเบียร์ทั้งเหล้า เมียบอกดื่มเหล้ามันเปลืองตังค์ ถ้า จะจริงกระมัง เรื่องหมดตังค์ในกระเป๋า เมียบอกดื่มเหล้ามันไม่ดี เรื่องสุรานารี ต่อไปนี้ให้เบาๆ และเมียบอกผมก็ต้องเชื่อเมีย ไม่ดื่มเหล้าดื่มเบียร์ หันมาดื่มนมกินข้าว ไม่ดื่มเหล้า ไม่เมาเบียร์ เพราะว่าผมรักเมีย เลยเลิกทั้งเบียร์ทั้งเหล้า เมียสั่งผมก็ต้องฟังเมีย ต่อไปนี้นะเฮีย ห้ามกินเบียร์ห้ามกินเหล้า เมียบอกดื่มเหล้ามันอันตราย เดี๋ยวตับไตจะวายจะตายเสียเปล่าๆ นี่เมียสั่งผมก็ต้องฟังเมีย เลิกดื่มเหล้าดื่มเบียร์ หันมาดื่มนมกินข้าว ไม่ดื่มเหล้า ไม่เมามาย เพราะเมียผมสั่งตาย ตอนนี้ไปห้ามกินเหล้า พอเลิกเหล้าเมียก็มาเอาใจ ทั้งกำลังภายในก็กลับมาเหมือนเก่า พอเลิกเหล้าอารมณ์เราก็ดี ทั้งจิตใจที่มีก็กระปรี้กระเปร่า เพิ่งรู้ว่าคุณค่าของอารมณ์ ดื่มเหล้ากี่กลมก็ต้องสานสมหาเจ้า ไม่ดื่มเหล้า ไม่เมามาย เพราะเมียผมสั่งตาย ตอนนี้ไปห้ามกินเหล้า พอเลิกเหล้าเมียก็มาเอาใจ ทั้งกำลังภายในก็กลับมาเหมือนเก่า พอเลิกเหล้าอารมณ์เราก็ดี ทั้งจิตใจที่มีก็กระปรี้กระเปร่า เพิ่งรู้ว่าคุณค่าของอารมณ์ ดื่มเหล้ากี่กลมก็ต้องสานสมหาเจ้า ไม่ดื่มเหล้า ไม่เมามาย ไม่ดื่มเหล้า ไม่เมามาย ไม่ดื่มเหล้า ไม่เมามาย ป๋นบ่าวเฒ่าก็ต้องฮักเหมาสาวน้อยเนาะ จะสาวเหลือน้อย จะสาวน้อยนะ โอ้ ขวัญใจ๋บ่าวเฒ่านี่ก็ต้องเป๋นสาวน้อย ขวัญใจ๋สาวเฒ่าก็ต้องเป๋นบ่าวน้อยอี้เนาะ ก็จะสลับกั๋นไปจะอี้เจ้า อ่ะ วันเสาร์นี้ปากั๋นตี้สวนสาธารณะหนองกระทิงเน่อ ป้อแม่ผู้ปกครองตี้จะปาน้องๆ หนูๆ ไปแอ่วงานวันเด็กแห่งชาตินะเจ้า ตี้ อบจ.ลำปางจัดตี้สวนสาธารณะหนองกระทิง ทีมงาน สวท.ลำปางของเฮาก็จะไปถ่ายทอดสดตี้หั้นตวยเนาะ แล้วก็มีบูธของ สวท.ตี้มีผู้ใหญ่ใจ๋ดีเจ้า ต้องขอบคุณผู้ใหญ่ใจ๋ดีทุกองค์กรเลยนะ ตี้นำของขวัญวันเด็ก และคือ สวท.ลำปางเนี่ย เป๋นตั๋วแทนส่งมอบความสุขหื้อกับน้องๆ ต่อนะ เจอกับนะเจ้า บูธของ สวท.เนาะ ละอ่อนลำปาง รักชาติไทยใส่ใจ๋โลกนะเจ้า อันเนี้ยเนาะ รักชาติไทยใส่ใจ๋โลกได้เป๋นคำขวัญวันเด็กแห่งชาติประจำปี 2569 โดยนายอนุทิน ชาญวีรกูล นายกรัฐมนตรี ตี้ได้มอบคำขวัญวันเด็กปี๋นี้เนาะ ปบกับปี้ๆ ป้าๆ บ่ใจ้ วันนั้นต้องเป๋นปี้หมด ปบกับปี้ๆ ดีเจ สวท.ลำปาง FM 97 เมกะเฮิรตซ์เน่อนะเจ้า คนอู้ดอ คนอู้นี่ใค่จะเป๋นป้าก่ะเนาะ เป๋นปี้กั๋นแล้วกั๋น วันเด็กนี่ต้องเป๋นปี้กู้คนเจ้าเนาะ ก็จะปะกั๋นตี้บูธของโต๊ะของอี้ก่อละอะ บูธกิจกรรม โต๊ะกิจกรรม ลานกิจกรรมของ สวท.ลำปาง ตี้จะเขียนว่า ละอ่อนลำปางเนาะ รักชาติไทยใส่ใจ๋โลกนะเจ้าเนาะ ปะกั๋นวันเสาร์นี้ตี้สวนสาธารณะหนองกระทิงเน่อ น้องๆ ป้อแม่ผู้ปกครองเจ้า อ่ะ ในช่วงต๊ายนี้ใผตี้วันนี้เข้าไปประมูลหรือยัง เข้าไปประมูลหมายเลขทะเบียนรถเลขสวยตางอินเทอร์เน็ต ผ่านเว็บไซต์ทะเบียนรถ .com หรือยังเจ้า แต่ใผตี้ว่า โอ้ บ่ได้เข้าไปตี้หอ จร. ไปยกป้ายวันตี้ 28 มีนาปู๊นนะอี้นะ ก็บ่เป๋นหยัง เพราะว่ามีสองจ้องตางเนาะ ในก๋านตี้จะประมูลหมายเลขทะเบียนรถเลขสวย 301 หมายเลข หมวดอักษร ก ไก่ ส บ ฤๅษี นะ เกษมทรัพย์ทวีบารมีโชคลาภเลยนะ ความหมายดีๆ นะเจ้า คุณผู้ฟังเจ้า ถ้าเกิดว่าใผประมูลได้แผ่นป้ายหั้นนะ เฮามีรถห้ากั๋น 10 กั๋น เฮาจะไปใส่กั๋นไหนก็ได้ เป๋นสมบัติของเฮาเลยนะ อันนี้คือความพิเศษของก๋านประมูลป้ายหมายเลขทะเบียนรถนะ ถือว่าเป๋นทรัพย์สินของเฮาเลยนะ อย่างเนี้ย หลายคนเนี่ยเปิ้นตึงหุ่มเนาะ บางคนนี่ไปประมูลเลยนะ 9999 เนี่ย เต้าใดวงเงินเต้าใดไปกับประมูลมาเพื่อความเป๋นสิริมงคล เลขมงคลนี่นะ บางคนเปิ้นมีความเจื้อในเรื่องของเลขมงคลตี้จะอยู่กับตั๋วกับต๋นกับบ้านของตั๋วเก่า กับรถของตั๋วเก่าเนี่ย เพราะฉะนั้นอย่าลืมนะ บางทีเปิ้น เดี๋ยวก่อน เดี๋ยวเข้าไปประมูลแล้วก็ลืมไป ลืมไป ก๋านวันค่ำวันค่ำ กว่าจะออกจากสวนได้นี่ก็ปั๊ว ทุ่มจะเอี้ย แล้วจะเอาเวลาไหนไปประมูลนะ แต่ว่าก๋านประมูลเนี่ยเปิ้นประมูลได้ตลอด 24 ชั่วโมง จ๋นเถิงปิดประมูลวันสุดท้ายก็คือวันตี้ 28 มีนาคม 9 นาฬิกาเนี่ย ปิดประมูลตางอินเทอร์เน็ตเนาะ ตี้คุณผู้ฟังประมูลผ่านเว็บไซต์ทะเบียนรถ .com เนี่ยเนาะ แต่ว่าพอปิดประมูลตางอินเทอร์เน็ตปุ๊บ เปิ้นก็จะเริ่มยกป้ายนะเจ้า ตี้สโมสรนครลำปางเน่อ ไปปะกั๋นตี้หั้น สำหรับคนตี้บ่ว่างประมูลตางอินเทอร์เน็ต จะไปยกป้ายเอา ประมูลด้วยวาจาเอาอี้นะ ได้เลยนะเจ้า สื่อศิลป์ถิ่นล้านนาวันนี้นะเจ้า คุณผู้ฟังเจ้า ขอบคุณจ๊าดนักในก๋านติดต๋ามฮับฟัง เวลาก็หมด หมดเวลานะ เดี๋ยวปะกับในช่วงของวิทยุลำปางเนาะ สองสาวเสียงสะท้านนะ FC นักหลายเลยละตี้รออยู่นะ มาตั้งแต่เจ๊าเลยนะ FC ป้าดากับป้าแอนี่นะ แต่เจ๊ามาจัดอยู่ บ่ใจ้จัด มาลิงก์นะกะ ลิงก์รายก๋านในช่วงข่าวสารบ้านเฮา ลงไปปะกับแฟนรายก๋าน ฝากกระดาษทำดอกทำหยังหัวอยู่ตี้โซฟาน่ะ เดี๋ยวจะต้องบอกป้าแอกับป้ารัตดาเนาะ ว่า เอ๊ะ อะหยังฮะ กระดาษนี่คืออะหยัง กระดาษดอกอะหยังฮะ เป๋นถุงเป๋นถุงอยู่ตี้โซฟาสีน้ำเงินหั้น เดี๋ยวต้องบอกเปิ้น เอาเป๋นว่า ขอบคุณจ๊าดนัก ขอบคุณจ๊าดหลายนะเจ้า วันพูกเฮามาปะกั๋นแหมใหม่เนาะ ในช่วงของสื่อศิลป์ถิ่นล้านนานะ น้องแอ๋วนะ เปิ้นบอกว่า บ่งามแต่ผ่อบ่ก้ายนะ โชคดีมีความสุขกู้คน สวัสดีเจ้า บ่หล่อแต่น้องหล่อบ่ก้าย น้องก็บ่เมา ถ้าน้องจะเอา อ้ายเป๋นคู่ควร อ้ายรูปบ่หล่อแต่น้องก็ดูดี หุ่นอ้ายเซ็กซี่มาดบ่เลี้ยงลวง ถึงขี้ปุ้มใหญ่จะไม่เป็นห่วง ถ้าน้องได้ควงจะเน็ดมอบใจ๋ ขออย่างเดียวอ้ายอย่าเจ้าชู้ อย่าหมั่นเปลี่ยนกู้ เป๋นคนหลายใจ๋ ฮักเดียวใจ๋เดียว บ่เกี่ยวหญิงใด จะแคร์ทำไมเรื่องหล่อเรื่องดัง อ้ายรูปบ่หล่อแต่น้องก็เร้าใจ๋ ส่องพอใก้ๆ เหมือนพระเอกหนัง อันเรื่องความหล่อน้องบ่จริงจัง ขอหื้อสตางค์อ้ายมีก็พอ ขออย่างเดียวอ้ายอย่าเจ้าชู้ อย่าหมั่นเปลี่ยนกู้ เป๋นคนหลายใจ๋ ฮักเดียวใจ๋เดียว บ่เกี่ยวหญิงใด จะแคร์ทำไมเรื่องหล่อเรื่องดัง อ้ายรูปบ่หล่อแต่น้อง